హలో గైస్ మనం ఈరోజు మాస్టర్ రెయిన్డ్రాప్ బాగా వచ్చింది. హలో గైస్, మనం ఈరోజు మాస్టర్ రెయిన్ డ్రాప్ గురించి అయితే మాట్లాడుకుందాం. సో ఎందుకు మాస్టర్ రెయిన్ డ్రాప్ అనేది ఆపేశారు? సో వాట్స్ ద రీజన్ వి వాంట్ టు నో. సో అందుకు రీజన్ వచ్చేసి సో నాకే కాదు ఎవరికి కూడా పర్ఫెక్ట్గా తెలియదు. అండ్ వన్ ఆఫ్ ద మెయిన్ రీజన్ వచ్చేసి సో మనకి మాస్టర్ రెయిన్ డ్రాప్లో హోల్ ఎపిసోడ్స్ మీకు వచ్చేసి జస్ట్ 26 మాత్రమే. సో అవును ఫ్రెండ్స్, ఓన్లీ 26 మాత్రమే. సో నో ఎక్స్ట్రా సీజన్స్, సో నో మోర్ ఎపిసోడ్స్, నో ఎక్స్ట్రా ఎపిసోడ్స్, నో మూవీస్, నో కంటెంట్, ఓన్లీ 26 ఎపిసోడ్స్ మాత్రమే. సో దాని కారణం అంటే సో చాలా వరకు అయితే అప్పట్లో ఈ షో అనేది ఒక కాపీ షో అని, సో అవతార్ ది లెజెండ్, సో అండ్ ఇలాగ చాలా వరకు మార్షల్ ఆర్ట్స్ కార్టూన్స్ని కాపీ కొట్టి సో ఈ షోని అయితే చేశారని, అండ్ ఈ షోని అయితే చాలా కంట్రీస్లో బ్యాన్ కూడా చేశారు. సో దాని కారణంగానే ఈ షో ఒక పెద్ద కాపీ అని. సో అందువల్లే మనకు వచ్చేసి సో దాదాపుగా అన్ని కంట్రీస్లో ఈ షోని అయితే ఆపేయడం అయితే జరిగింది. సో అది అప్పట్లో. అండ్ మనకి అప్పట్లో ఈ షో చాలా ఫేమస్ కూడా అయ్యింది. సో అది మీ అందరికీ తెలిసే ఉంటుంది. అండ్ మన తెలుగులో కూడా, మన తెలుగు డబ్బింగ్లో కూడా సో జస్ట్ ఆసమ్గా ఉంటుంది ఈ షో అనేది. సో నాకైతే చాలా బాగా నచ్చింది. మరి మనకి ఎందుకో తెలియదు, సో ఖుషి టీవీలో మంచి మంచి షోస్ అన్నీ తీసేసి సో చిన్న పిల్లల్ని మాత్రమే టార్గెట్ చేస్తారు కాబట్టి సో చిన్న పిల్లల కార్టూన్స్ మాత్రమే ఇస్తున్నారు. సో 5 years అలా లోపల అలా కార్టూన్స్ చేస్తున్నారు. కానీ సో ఇంతకు ముందులాగా సో బెస్ట్ కార్టూన్స్ అనేటివి అయితే ఖుషి టీవీలో అయితే రావడం అయితే లేదు ఫ్రెండ్స్. సో రీసెంట్గా చూసుకుంటే అండ్ మనకి మాస్టర్ రెయిన్ డ్రాప్ అనేది వాళ్ళైతే స్టాప్ చేసేసి సో ఆల్మోస్ట్ 7 years అయితే అవుతుంది గైస్. సో ఆల్మోస్ట్ అండ్ నాకు గుర్తున్న దాన్ని బట్టి సో అంతే. సో ఎందుకంటే నేను కూడా నా చైల్డ్హుడ్లో మాస్టర్ రెయిన్ డ్రాప్ని అయితే చూసేవాడిని. అండ్ ఫ్లెమో ఈజ్ మై ఫేవరెట్ క్యారెక్టర్. సో మీ ఫేవరెట్ క్యారెక్టర్ ఏంటో కింద అయితే ఖచ్చితంగా కామెంట్ చేయండి, మీకు ఈ షో అయితే తెలిసే ఉంటే. అండ్ మనం ఈ షో ఫుల్ హిస్టరీలోకి అయితే వెళ్ళిపోతే సో మనకి ఈ షోన్ అనేది 2008లో సో పెద్ద పెద్ద ప్రొడక్షన్ కంపెనీస్, ఆస్ట్రేలియా అండ్ సింగపూర్ కంపెనీస్ అయితే ఈ షోని అయితే ప్రొడక్షన్తోనైతే చేశాయి. సో అందువల్లనేమో ఈ షో అనేది ఆల్మోస్ట్గా ఇంటర్నేషనల్ లెవెల్లో అన్ని కంట్రీస్లో డబ్ అయింది. సో కాకపోతే ఏం చేస్తాం, ఈ షో పైన అయితే సో చాలా కాపీస్ పడి అండ్ ఇలాగ చాలా రీజన్స్ వల్ల అయితే వాళ్ళైతే ఆపడం అయితే జరిగింది. సో ఇప్పుడు మీరు కనుక ఇంతవరకు ఈ షోని అయితే చూడకుంటే సో మీకు యూట్యూబ్లో అయితే అవైలబుల్గా ఉంది. సో తెలుగులో అయితే జస్ట్ కొంచెం చిన్న చిన్న క్లిప్స్ ఎవరో అప్లోడ్ చేశారనుకుంటున్నాను. అండ్ మీకైతే ఇంగ్లీష్లో కావాలనుకుంటే మీకు అసలు మాస్టర్ రెయిన్ డ్రాప్ అని ఒక స్పెషల్ ఛానలే ఉంది గైస్. సో మీకు ఇంగ్లీష్లో కావాలనుకుంటే సో మీకు అందులో హోల్ ఎపిసోడ్స్ అయితే ఉన్నాయి. సో డోంట్ మిస్ ఇట్. సో ఎందుకంటే అంత బాగా ఉంటుంది ఈ కార్టూన్ షో అనేది. అండ్ మనకి ఇది 2008లో వీళ్ళైతే సో చాలా మంచి యానిమేషన్తో అండ్ మంచి స్టోరీతోని వచ్చినా కూడా అండ్ ఇది మార్షల్ ఆర్ట్స్లో ఒక పెద్ద కాపీ అని సో చీట్ అని సో చాలా వరకు అయితే స్ట్రైక్స్ అయితే పడ్డాయి అనమాట. సో అందువల్లనే ఈ షోని అయితే ఆపడం అయితే జరిగింది. సో చెప్తూ ఉన్నాను కదా. సో కొత్తగా ఏంటన్నా చెప్పుకుందాం ఈ షో గురించి. సో ఈ షో నుంచి నెక్స్ట్ సీజన్స్ వచ్చే అవకాశం ఉందా? సో అలా చూసుకుంటే సో మనకి దాదాపుగా సో చాలా సంవత్సరాలు అయితే అయిపోయింది కదా. సో ఇప్పటికే 13 years అయితే అయిపోయింది. సో వీళ్ళు కానీ ఎలాంటి ఉద్దేశంలో అయినా సరే సెకండ్ సీజన్ని స్టార్ట్ చేయాలి అనుకుంటే సో ఈ 13 years లోపలైతే చేసేయాల్సింది. సో ఇంతవరకు చేయలేదంటే సో డెఫినెట్గా నో అని అయితే నేనైతే అనుకుంటున్నాను. సో అయినా సరే నేను ఖచ్చితంగా అయితే చెప్పలేను. సో ఎందుకంటే ఈ షోని అయితే పెద్ద పెద్ద ప్రొడక్షన్ కంపెనీస్ అయితే ప్రొడ్యూస్ చేసాయి సో ఇంతకుముందు. సో ఇప్పుడు అంతా కూడా 3D యానిమేషన్ లెవెల్ అండ్ చాలా మంచి యానిమేషన్ క్వాలిటీతో సో మంచి కార్టూన్స్ వస్తున్నాయి కాబట్టి సో ఈ షోకి మేబీ పాపులారిటీ తక్కువగా ఉండొచ్చు అండ్ చాలామంది ఈ షోని అయితే మర్చిపోయి ఉండొచ్చు. సో అంతే గైస్. సో మీకు ఈ వీడియో నచ్చిందని అనుకుంటాను. నచ్చితే లైక్ చేయండి, నచ్చకపోతే డిస్లైక్ చేయండి. సబ్స్క్రైబ్ మాత్రం ఖచ్చితంగా చేసుకొని ఆ పక్కన ఉన్న గంటనైతే పలగొట్టేయండి. సో మీట్ యు ఇన్ ద నెక్స్ట్ వీడియో. Until then, bye bye. No.